అయ్యో అంకుల్ మీరా? అయ్యో సారీ. బానే ఎక్సెల్ మింగుతున్నాగా? ఛీ ఛీ ఎందుకైనా బతుకుతావు? దండెంరా దూత. ఎందుకు పుడతారో తెలియదండి మనుషులు కొద్దిమంది. బేసిక్ సెన్స్ ఉన్నాయి మనుషుల దగ్గర. పఫ్ తింటావా? గిల్లితే గిల్లించుకోవాలి, అరవకూడదు. హాయ్ సాదర్, వాట్ ఈ సడన్ చెప్పై? ఇవే తగ్గించుకుంటే మంచిది. జస్ట్ గెట్ ద హెల్ అండ్ హెవెన్ సెవ్. కర్మణ్యేవాధికారస్యం చాణక్యం అమాయకమిర్కించాన్. లడ్డు లాక్సిన్నామే పిల్ల. మీరు ఇప్పుడు చెప్తున్నారు, ముందే చెప్పాలి కదా. నువ్వు నిజంగానే ఈ క్వశ్చన్ నన్ను అడుగుతున్నావు రాలికో. వచ్చిందయ్యా సైంటిస్టు. పొద్దున్నే బేవర్స్ వల్ల ఎక్కువైపోయారు. రే పంది పిల్లలోలా ఎవర్రా నువ్వు? సమాసం వింటావా శిరీష? బెపెయిడ్ నో యూస్లెస్ ఫెలో. చిక్కి వరదా వాణ్ణాపు. వాట్ టు టాక్? నో వర్డ్స్. క్రయింగ్ ఇస్ ఓన్లీ కమింగ్. ఏంద్రయ్యా ఏం చేస్తున్నావు? బ్యాటరీ సార్. నో టచ్ సార్. బ్యాటరీ మోటార్ పెడితే జుయ్ జుయ్ జుయ్